తాజా 30 ఏదైనా శుభకార్యాన్ని ప్రారంభించేటప్పుడు ఎవరైనా తుమ్మితే ఇక ఆ పని ముందుకు వెళ్ళదని భారతీయుల నమ్మకం. అందువల్ల ఆ శుభకార్యాన్ని వాయిదా వేసుకుంటూ ఉంటారు. మళ్ళీ సరైన ముహూర్తం చూసుకుని ఆ పని ప్రారంభిస్తారు. భారతీయుల దైనందిన జీవితంలో తుమ్ముకు ఎంతో ప్రాధాన్యం ఉంది. తుమ్మడం వల్ల నిజంగా అంత నష్టం జరుగుతుందా? దీనికి శాస్త్రీయంగా ఎలాంటి సమాధానం లభిస్తోంది అనే ప్రశ్నలకు సమాధానం చూద్దాం. తుమ్ము రావడానికి శ్వాసనాళాల్లో ఏర్పడే అడ్డంకులు ప్రధాన కారణం. వాతావరణం చల్లగా ఉన్నప్పుడు ఎక్కువ సందర్భాల్లో తుమ్ములు వస్తూ ఉంటాయి. శ్వాసనాళాలు తమలో ఏర్పడిన అడ్డంకిని తుమ్ము రూపంలో అమిత వేగంతో బయటకు పంపిస్తాయి. ఆ వేగం వల్ల తుమ్మినప్పుడు శబ్దం వస్తుంది. ఈ క్రమంలో వేల సంఖ్యలో సూక్ష్మజీవులు తుమ్ముతో పాటు బయటకు వస్తాయి. అందువల్లే తుమ్ము వచ్చినప్పుడు ముక్కుకు కర్చీఫ్ అడ్డం పెట్టుకోమని చెప్తారు. కర్చీఫ్ లేని పక్షంలో కనీసం చేతినైనా అడ్డం పెట్టుకోమని సూచిస్తారు. తుమ్మినప్పుడు ముక్కుకు కర్చీఫ్ కానీ చేయి కానీ అడ్డు పెట్టుకోకపోతే తుమ్ము ద్వారా వచ్చే సూక్ష్మజీవులు ఇతరుల శరీరాల్లోకి ప్రవేశించే అవకాశం ఉంది. దీనివల్ల వారికి కూడా అనారోగ్యం వచ్చే అవకాశం ఉంది. తుమ్మినప్పుడు 1-2 క్షణాల పాటు గుండె కొట్టుకోవడం ఆగిపోతుంది. తుమ్మినప్పుడు మరణం అంచుల దాకా వెళ్లి వస్తారని ఇందుకే భావిస్తారు. ఇందువల్లే ఎవరైనా తుమ్మినప్పుడు చిరంజీవ దీర్ఘాయుష్మాన్ భవ అని దీవిస్తుంటారు. తుమ్ముకు సంబంధించి భారతీయుల నమ్మకం వెనుక సైన్స్ కూడా దాగి ఉంది.